금빛 소매의 노래. 추억이여, 내가 너를 어두운 골목길에서 찾아 헤맬 때부터 너는 이미 내 안에 막다른 길 끝에 기대어 그 길 끝을 손바닥 위에 탁탁 쳐서 능숙하게 담뱃불을 붙이고 있었다. 비에 젖어 잘 타지 않는 존재 속에 영원히 타고 있는 노래여, 모든 망명에는 보이지 않는 행운이 있다. 한 줌의 배고름 마음으로 악보 사이를 서성이며 나는 자주 기웃거렸다. 추억이여, 너는 언제나 모르는 노래였다. 바카스를 접으며 안이 구겨진다. 군대 가서 절망한 친구는 자살했지만 절망해서 군대 간 친구는 잘 살았다. 안을 수십 번 접어도 바깥은 한치도 구겨지지 않는다. 봄이면 느리게 바지춤 축혀올리는 나목. 내가 쓰러지기 직전엔 언제나 안진뱅이 꽃들이 모여들었다. 난 알았다. 꽃이 문드러지며 뱉어내는 꽃물이 꽃말의 형식인 것처럼 눈물이 내 노래의 형식이라는 것을. 추억이여, 도망갈 곳을 모르겠다. 가출하는 게 행복하리라. 안에는 바깥이 없다. 아니, 너무 많다. 긴 암전이 있었다. 그때 나는 굽은 등 아래 동그랗게 어둠을 뭉쳐 필사적으로 달아났다. 상처의 마지막, 아직 덜 남은 갯벌 끝에 서서 나는 수평선까지 덮인 거대한 허물을 바라보았다. 파도를 끌어당기며 저음에서 더욱 붉어지던 노래의 근육. 오, 추억이여, 내 한 팔의 금빛 소매를 이제 내 한 팔로 쭉 걷어올려 주리라. 이곳을 지날 때마다 저 약국 속에 내 친구의 어머니, 빨갛고 파란 색색의 모자이크 속에 인간, 내가 한 번도 본 적 없는 그녀의 하반신, 하루 종일 둥둥 떠다니는 나를 보며 웃어주는 내 10대의 유일한 처방, 개인적인 미신, 인간, 오랫동안 복용한 한 손 위의 병, 한 손 위의 약, 양손을 마주 비비면 바닥으로 쏟아지는 가늘고 단단한 손금들. 어머니라고 가장 쉽고 가장 슬픈 단어로만 부르던 저 인간, 눈치채지 못한 사이에 쌓이고 또 쌓인 언어의 언덕, 결코 넘어설 수 없는 영웅망, 인간, 나를 끌고 다닌 육체 속에 묽은 그림자, 컴컴한 진리. 이곳을 지날 때마다 결론적이고 치명적인 저 웃음. 어렵게 빠져나온 냄새의 저 유리동굴 속에 세계의 시작, 끝, 경계, 저 여자, 인간, 아우, 사소한, 너무한. 즐거운 생일. 자꾸 헛것이 보이고 헛것 넘어 헛것도 보인다. 자꾸 헛것이 보이고 헛것 넘어 막 옷 갈아입는 중인 헛것도 보인다. 자꾸 헛것이 보이고 헛것 넘어 헛것 너머 무한의 헛것이 보인다. 내가 사진 찍어준 친구들 지나가다 보면 아직도 그 자리에 김치하고 굳어있다. 내 얼굴에는 굵은 소금에 쫙 긁힌 상처가 있다. 10년 만에 땀을 닦은 것이다. 대학 2학년 때 나랑 헤어진 여자는 아직도 그 카페에서 떨리는 손으로 식은 커피잔을 쥐고 있다. 나는 쏟은 물 위에 유서를 썼고
서명까지 남겼다. 죽어버려라라는 말이 증발해 버렸을 때 나는 비로소 가벼움에 취했다. 나는 울 줄도 알고 웃을 줄도 알고 둘 중에 하나를 10초 이내에 선택할 줄도 안다. 나의 표정은 도시 게릴라의 마지막 항전 기록과도 같다. 그리고 내가 목숨 건 최후의 세계는 내가 서 있는 여기서 사방으로 백보안이다. 다 나가라. 오늘은 내 생일이다. 세계는 맛있다. 그가 자신에 대해서만 노래하고 있는 동안, 그렇게 집중하고 있는 동안 나는 아주 먼 산책을 다녀왔다. 후유증이 심각하다. 마모되고 있는 세계에 성산? 이 서글펐다. 세계가 망해가고 있는 것은 외로운 날씨, 순전히 체온이 결여된 기온 탓이므로 그는 이제 위선자가 되었다. 풍경을 대할 때 제3자인 양 한다. 그러나 풍경은 생명이 있을 때만 움직인다. 그 외에는 기껏해야 흔들릴 뿐. 하나의 생명이 그를 향해 다가올 때 그는 당황해할 것이다. 두려워할 것이다. 바보처럼. 바보처럼. 내가 한때 존경해하지 않았던 내가 선물로 들고 온 케이크 앞에서 눈을 사시로 뜨고서 어쩔 줄 몰라 한다. 세계입니다. 세계가 먼저입니다. 내가 소리치자 그가 케이크 한 조각을 집어 내게 힘껏 던진다. 내가 그것을 세계의 운동의 일부라고 생각할 때 내 얼굴을 덮치는 부드러운 성산, 박살난 케이크도 케이크다. 참 달다. 세계의 맛이다. 성장기 1. 나는 지금 유언장을 몇 번 접을 것인가를 생각한다. 나는 너무 젊었으나 내 주위에는 늙디 늙은 비밀들이 가득하다. 나는 그들에게 마지막 설교를 한다. 2. 이후 나는 성장했다. 어머니를 따라 시장에 갔다. 어머니를 따라 집으로 돌아왔다. 집 마당에는 낙엽송 한 그루가 서 있었다. 바람이 불면 가지들은 미친 듯이 성우를 그어댔다. 나도 그 나무처럼 뿌리로부터 너무나 먼 팔다리를 가지고 있었다. 어느 날 발끝에서 그림자가 새 나왔고 어느 날 잠에서 깨어나자 새 한 마리가 배꼽을 쪼다가 푸드득 날아갔다. 나는 자주 자전거를 끌고 여의도까지 걸어갔다. 돌아오는 길엔 층계참에 쭈그리고 앉아 그림자가 몇 번 접혔는지 세어보았다. 이후 나는 성장했다. 길바닥에서 처음 보는 물건들을 자주 주었다. 항상 적소에서 웃거나 울었다. 그림자를 보면 웃는지 우는지 알 수 없었다. 3. 나는 지금 참혹한 부끄러움을 느낀다. 나는 지금 내 유언장이 몇 번 만에 펼쳐질 것인가를 생각한다. 생각한다는 것. 그것이 나의 지병이었다. 그리고 같은 의자 위에 앉아 나는 그들에게 너무 많은 것을 고백해왔다. 길 위에서 나는 두려워졌다. 대낮인데도 어둠이 날 집적댔다. 어젯밤 잠 속에선 채 익지 않은 꿈을 씹어먹었다. 아침에 일어났더니 병에 담아둔 꽃이 다 뜯겨 있었다. 신물 대신 꽃물이 올라오고 발바닥에 혓바늘이 돋았다. 걸음이 떠듬대며 발자국을 고백했다. 나는 두려워졌다. 아무 병 속으로 잠적하고 싶어졌다.
어느 날 은행에 갔었네. 애인과 나 손잡고 통장을 만들었네. 등 뒤에서 유리문의 날개가 펄럭거리네. 은행은 날아가지 않고 정주하고 있다네. 애인과 나는 흐뭇하다네. 꿈은 모양이 다양하다네. 우리는 낄낄대며 담배를 나눠갔네. 은행의 예절은 금연 하나뿐이라네. 어쩐지 세상에 대한 장난으로 사랑을 하는 것 같네. 사랑, 사랑, 사랑 이라고 중얼대며 은행을 나서네. 유리문의 날개에는 깃털이 없다네. 문밖에서 불을 붙여주며 애인은 아직도 낄낄거리네. 우리는 이제부터 미래에 속한다고, 미래 속에서 어른이 되었다고 애인이 나에게 가르쳐주네. 나는 고개를 끄덕이며 마음 아프네. 금방 머리 위로 파산한 새가 날아갔네. 후두두둑. 깃털 같은 빗방울들이 떨어지네. 어느 날 우리는 많은 돈을 갖겠네. 그날 산책. 그때 참 추운 겨울이었는데 우리는 너무 많은 산책을 했네. 그날 큰 눈이 내렸네. 살얼음만으로 적설을 견디는 호수. 더러운 땅을 기억하는 발자국들. 길 끝에 작은 잿빛 점은 우리를 기다리는 큰 개였네. 공원에는 유명한 가수가 묻혀 있었네. 그 어떤 따스함이 세상을 감싸리. 그의 노래는 빛나는 명성을 남겼으나 무덤 위엔 죽은 꽃들의 잔인이 가득했네. 그날 큰 눈이 그치고 쌓인 눈은 조금씩 얼음의 두께를 더했네. 다음번 내릴 눈에 대해 호수는 걱정을 덜었으나 그때 우리의 심약한 마음은 미래를 자주 떠올리며 쩡쩡 금이 갔네. 그때 참 짧은 연애였는데. 우리는 너무 많은 산책을 했네. 그날 큰 눈이 내리다 그쳤네. 그날 큰 개를 따라 집으로 돌아왔네. 우리의 마지막 산책이었네. 그때는 알지 못했네. 대물림. 우리쯤의 나이면 거리를 활보하며 담배 한 대 물 수 있다. 지긋한 나의 눈들을 외면하고 짐짓 연기에다 힘줄 세워 내뿜거나 빛나고 있음을 보여주기 위해 빈번히 담뱃재를 털어내며. 그러나 조심해야 한다. 아버지의 세대는 너무 급히 태운 홍초였다. 홍수가 나던 해였다. 아버지의 사상계는 퉁퉁 불어 건져졌고 마르기도 전에 곰팡이가 피었다. 언젠가 당신의 낡은 책갈피 사이에서 발견한 괴테의 식구. 모든 봉우리에는 휴식이 있다. 생은 균형을 찾을 때까지 좋게 수십 번은 흔들린다. 그러다가 쓰러진 이들은 정말 완벽하게 쓰러진 것이다. 다시 일어나기 위해 필요한 것은 무엇일까? 혁명일까? 아버지 여태 링거병 꽂고 누워 계세요? 보도블록에 다리가 끼인다. 누구인가 나를 이토록 무지막지하게 흡입하는 자는. 서서 생각해본다. 우리쯤의 나이면 삶은 몇 번의 암전을 겪고도 남는 것이다. 이제서야 막 끝에 술처럼 나풀거리는 깨달음. 아버지, 이렇게 장성해서 거리를 활보하고 있는 내가 당신이 남긴 그 숱한 혼잣말의 잔뿌리들 중 하나일 줄이야. 아버지, 옛집을 생각하며. 이 방의 천장은 낮다. 점프. 하지 않아도 천장에 닿을 수 있다는 건 얼마나 속되냐. 샤시 창문 밖으로 천장의 유혹을 간직하고 구름은 지나간다. 아버지는 퇴근하면 가방을 열어 가방 모양의 공기를 마루 위에 쏟아내곤 했다.
이야 놀라워라. 어린 자식들의 조건 없는 탄성이여. 가끔씩 옛집을 생각하며 피웅하고 양쪽 뺨을 스치며 앞뒤로 지나가는 기억과 망각의 총탄이여. 이 집 안방에는 그러고 보니 깊은 절벽이 숨어있다. 저 밑에는 도달하거나 도달할 수 없는 바닥. 돌아보면 노인은 저만치 뒤에 있고 어머니는 더 뒤에 있고 더 뒤에는 무안에 더 뒤가 있고 더 뒤에는 그냥 장롱벽. 거기 기대어 아버지 좌탈 임마 돌아가셨다. 아버지 왼손에 쥐어진 위성 TV 리모컨. 감자조림 미끼로 낚시질 가시던 빈 링거병 꽂고 누워 계시던 소시적에 거참 잘생기셨던 아버지. 망부 청송 심씨 후인. 위패를 쓰다 난 의시하고 울었다. 아버지 어찌 죽음 같고 아트를 하십니까? 내가 좋아하는 곳은 옛집의 지하실, 도망갈 수 있는 곳, 다시는 돌아가려 하지 않아도 이미 돌아와 있는 곳, 평화가 린나의 보일러처럼 잘 작동하는 곳. 나는 낮은 천장 아래 홀로 소파 위에 바짝 등붙이고 낮은 포복으로 몰려오는 미래를 빠끔히 내다보고 있다. 가족들은 이 집 어딘가에서 소식도 없이 각자 잘 살고 있으리라 믿어 의심치 않는다. 도주로 집을 나서는데 아이 하나가 담벼락에 낙서를 하고 있다. 나는 옆에 선 채 가만히 지켜보기로 한다. 영철이랑 미영이는 사랑한대요. 미영인 내 거다. 아이는 나를 보더니 쭈뼛거리다가 후다닥 달아난다. 너무 곧장 다른 박질 쳐서 바로 앞에서 점점 작아지는 것 같다. 유심히 보면 담벼락 아래에는 잘게 부서진 백목 가루가 수북하다. 아이는 정말 온 힘을 다 주어서 꼭꼭 눌러 쓴 것이다. 허리를 굽혀 손가락에 묻혀본다. 미영인 내 거다. 참 부드러운 친구다. 가방 속엔 빈 도시락 통이라도 들었는지 소리가 요란하다. 아이는 벌써 모퉁이를 돌아 사라졌지만 아직도 들려온다. 수치심이란 저렇게 오래도록 덜그럭거리는 것일까? 발걸음을 옮기다 나는 문득 본다. 수많은 빗살들이 같은 쪽으로 도망치다가 컴컴한 그림자들로 길바닥에 와르르 넘어지고 있는 것을. 멀어지는 집. 가출도 아니고 출가도 아니다. 문 앞에 가만히 서 있었는데 집이 점점 멀어져 갈 따름이다. 그리하여 나의 근황은 한때의 방황이고 나의 방황은 유일한 정황이다. 엄마는 이제 영어로 말하라 한다. 아버지의 유언이었다고 한다. Honey, don't shed no tears. 하지만 눈물이 그치지를 않아요. 내 몸엔 이상한 춤과 몹쓸 여자가 박혀 있어요. 그 춤, 그녀를 꺼내려 줄창 노래만 불렀더니 마음은 숱한 우여곡절을 꽃피우네요. 가출도 아니고 출가도 아니다. 다만 집이 나에게서 영영 떠난 것이다. 그리하여 나는 정원만 남은 집터에 서 있다. 정원사를 위한 발라드를 흥얼거리고 있다. 꽃잎마다 정확한 아름다움이 맺혀있다. 가슴에는 강팍한 결심이 서려있다. 멀고 먼 지평선 위 콩알만큼 작아져 껌뻑껌뻑 개밥바라기처럼 빛나는 나의 옛집.
실향. 설 전날 엄마랑 고모랑 허름한 동네 식당에서 아구찜을 먹다. 남편도 없고 아버지도 없는 이날을 명절이라 하기에는 처량하도다. 아버지 하고 속으로 부르니 슬픔이 미더덕처럼 터져 맘 한구석이 크게 데이다. 식당 안쪽 골방을 엿보니 말로만 듣던 하우스라. 고향이 철천지 원수가 된 사내들, 거나한 도박판이라. 과묵한 패가망신의 영토라. 그들의 비루한 나날이 고모랑 엄마의 청승과 도무지 상관없는 듯도 하고 있는 듯도 하여라. 생선가시를 퇴퇴 발라내며 수다꽃을 피우는 두 여인네 사이에 나는 한마디 어색한 남정네. 후식이랍시고 그것도 명절 선심이랍시고 자판기 커피에 홀짝이며 문틈으로 얼보이는 힘줄 돋은 소나기들 획획 뒤집혀 착착 붙는 화투패들에게로 생선뼈처럼 의문스런 눈길을 보내네. 밥 다 먹고 기어 가득한 합정동 골목길 되짚어 고무떼긴 들어. 설 전날이라 까치설이라. 명란젓이며 만두며 곶감이며 점점이 알알이 주거니 받거니 엄마랑 고모는 지극한 맛의 꽃패를 마루 위에 펼쳐 보이시네. 바리바리 싸들고 집에 오는 길 교통방송이 전하는 지혜의 말씀. 고향 가는 길은 돌아가는 길이 없습니다. 직진 오로지 직진입니다. 엄마랑 나 직진으로 경부선 타다 판교 인터체인지에서 분당으로 빠지는데 이것은 영락없는 실향의 길이라. 남편도 없고 아버지도 없고 할아버지도 없고 할머니도 없는 실향의 나라로 엄마랑 나는 띠띠빵빵 띠띠빵빵 오늘도 내일도 하염없이 달려가네. 떠다니는 말. 말들은 떠다닌다. 거리 사이로, 건물 사이로, 다리 사이로. 떠다니는 말 속에는 전처의 소식도 있고 모르는 꽃의 꽃말도 있다. 창밖에는 흰개미들이 풍경에서 풍경으로 옮겨다니며 원근법을 갉아먹고 있다. 언제부턴가 내가 그림 속으로 걸어 들어가면 그림은 찢어진다. 나를 구원해주던 그 풍경들은 다 어디로 갔나. 60년대 이후 신은 좋은 척하고 있다. 60년대 이후 스트레스는 디오니소스나 제우스 같은 숫자 돌림 신의 반열에 올랐다. 이제 그 어떤 예언도 심정을 설레게 하지 않는다. 이혼을 했으나 다 아직 더 할 이혼이 많다. 하루하루가 격세의 지감이다. 천변만화 피크닉이다. 김밥을 말았는데 불끈 분노 때문에 주먹밥이 된다. 무섭다. 객관적이라는 말은 모든 말의 적이다. 떠다니는 말 몇 개를 잘 이어붙이면 딴 세상 여는 열쇠가 된다. 그래도 구원은 없다. 들리는 바에 의하면 어떤 신은 최근 요리사 자격증을 땄다. 온종일 동파육을 만들고 다 이루었도다. 거참 보기 좋다. 그러고 지낸다. 말들은 떠다닌다. 모든 틈새로 간극으로 미끄러지듯 유영하며 떠다니는 말꼬리나 붙잡고 나는 사람들 앞에서 자주 운다. 처음에는 한두 명이더니 이제는 10명, 20명 앞에서도 잘 운다. 최고 기록 100명이 목표다. 그 중에 한 여자가 나를 꼭 안아주리라. 오랜 세월 간직한 일기장을 털면 책장 사이에서 빠져나온 무수하고 미세하고 사소한 말들이 허공에 두리둥실 구원 없는 아름다움 앞에서 나는 오늘도 속절없이 아프다. 나는 발자국을 짓밟으며 미래로 간다. 가장 먼저 등 돌리되 가장 그리운 것들. 기억을 향해 총을 겨눴지. 꼼짝 마라 잡것들아. 살고 싶으면 차라리 죽어라. 역겨워 지겨워. 왜? 영원하다는 것들은 왜 다 그 모양이야. 십장생 중에 9마리를 잡아 죽였어. 남은 한 마리가 뭔지 생각 안 나. 얘 내 애인이던가
전처던가. 금이들 옆에 쪼르르난 내 발자국이던가. 가장 먼저 사라지되 가장 사랑하던 것들. 추억을 뒤집으니 그냥 시커멓대. 나는 갈수록 추해진다. 나쁜 냄새가 난다. 발자국을 짓밟으며 나는 미래로 간다. 강변 살자. 부르튼 발들아.